ఆరోగ్యాభిలాషులందరికీ నా హృదయపూర్వక నమస్కారములు. మరి బ్రాంకైటిస్ వచ్చి చాలామంది చాలా రోజులు మెడిసిన్ వాడుతూ దగ్గుతూ నిద్ర పట్టక ఉద్యోగ వ్యాపారాల్లో కూడా నలుగురిలో అనేక రకాల ఇబ్బందులను ఎదుర్కొంటూ దగ్గు ఆపుకోలేక దగ్గును పూర్తిగా దగ్గలేక ఇలాంటి ఇబ్బంది పడుతూ ఉంటారు. మరి అలాంటి బ్రాంకైటిస్కి త్వరగా ఫలితం రావాలంటే, అసలు మెడిసిన్ వేయకుండా కూడా మీకు ఆ ఇన్ఫెక్షన్ తగ్గాలంటే, ఇట్లా తరచూ బ్రాంకైటిస్కి గురయ్యేవారు ఈసారి ఎప్పుడన్నా అట్లాంటిది వచ్చినా రాకుండా చేసుకోవాలన్నా కూడా కొన్ని అలవాట్లు మీరు మార్చుకోవడానికి ప్రయత్నం చేస్తే బాగుంటుంది. ఇన్నాళ్ళు ఎక్స్పీరియన్స్లో మందు వేసుకుంటే మీరు ఎన్ని రోజులు బాధపడ్డారో, ఎలా లక్షణాలు ఉండేయో మీకు తెలుసు. ఇప్పుడు మెడిసిన్ వాడిన దానికంటే మీరు స్పెషలిస్ట్ దగ్గరికి వెళ్ళి ఆ సలహా తీసుకుని ఆచరించిన దానికంటే 60-70% తక్కువ టైంలో, 50 కూడా కాదండి, 60% 70% తక్కువ టైంలో 60-70% బాధ ఇంకా తక్కువతో మీరు సమస్య నుంచి బయటపడతారు. బ్రాంకైటిస్ వచ్చిన వెంటనే మీరు ఉదయం పూట గోరువెచ్చని నీళ్లు, కాచి చల్లార్చిన నీళ్లు త్రాగటం మొదలుపెట్టండి. లీటర్ పావు నీళ్లు తాగి మల విసర్జన చేయండి. ఒక గంటన్నర ఏదైనా విశ్రాంతి తీసుకున్న తర్వాత మళ్ళా ఇంకొక లీటర్ పావు నీళ్లు త్రాగి 2 సార్లు మల విసర్జన ప్రయత్నం చేయండి. ఇది మంచిది. ఇక ఉదయం పూట తేనె నిమ్మరసం నీళ్లు త్రాగి ఉపవాసం ప్రారంభించండి. 4 days 5 days గోరువెచ్చని నీళ్ళు కాస్త కాచి చల్లార్చిన నీళ్ళు తాగేటప్పుడు వేడివేడిగా ఉండాలి. అందులో నిమ్మరసం ఒక కాయ, తేనె 3 స్పూన్లు 4 స్పూన్లు కలుపుకోండి, చక్కగా త్రాగండి. తేనె నీళ్ళు తాగిన గంటకు మంచినీళ్ళు, మళ్ళీ మంచినీళ్ళు తాగిన గంటకు తేనె నీళ్ళు, అలా త్రాగుతూ ఉండండి. రోజులో ఒక 6 సార్లు తేనె నీళ్ళన్నా సరే త్రాగినా, 7 సార్లు త్రాగినా సరిపోతుంది. మధ్యలో 6-7 సార్లు మంచినీళ్ళు 1-1.5 గ్లాసులు అట్లా త్రాగుతాం మనం. ఈ రకంగా ఫాస్టింగ్ చేయండి. 4 days కానీ 5 days కానీ చేయండి ఇంట్లో. అంతకంటే ఇంట్లో ఉపవాసాలు ఎక్కువ చేయకూడదు. ఈ ఉపవాసాల్లో తేనె నీళ్ళు ఇట్లా త్రాగుతూ వేడి నీళ్ళు ఆవిరి పసుపేసి పట్టుకోవటం చేయండి, అది మంచిదే. వేడి నీళ్ళ స్నానమే చేయండి, బాగుంటుంది. మరీ కాస్త దగ్గి గొంతు ఛాతీ నొప్పిగా ఉంటే వేడి నీళ్ళ బ్యాగ్లో నీళ్లు పోసేసి కాస్త వేడి నీళ్ళు కాపడం పెట్టుకోండి. ఈ గొంతు భాగానికి ఛాతీ భాగానికి కొంచెం హాయిగా అనిపిస్తుంది. ఆ బ్యాగ్ అట్లా పెట్టుకుని అట్లా ఉండొచ్చు కాస్త. ఇలాంటి నియమాలు ఉపశమనానికి పనికొస్తాయి. ఫాస్టింగ్ 4 days 5 days చేసిన తర్వాత ఈలోపు ఏదైనా అవసరమైతే ఒక చిన్న కొబ్బరి బొండం ఒకటి తాగండి, సరిపోతుంది. లేదా మానేసేయచ్చు, దాని అవసరం కూడా ఉండకపోతే. ఇలా ఫాస్టింగ్ అయిన తర్వాత ఇక అంతకంటే ఎక్కువ రోజులు మనం ఫాస్టింగ్ ఇంట్లో చేయకూడదు, చేయలేం. కాబట్టి ఉదయం పూట నుంచి 12 గంటల వరకు మీరు తేనె నీళ్ళ మీద ఉండండి. తర్వాత నుంచి 4-5 రోజుల తర్వాత 2 సార్లు తేనె నీళ్ళు తాగితే సరిపోతుంది. 8-8:30 తాగండి, లేదా 11:30-12 ఇంకోసారి తాగండి. ఇట్లా 2 times తేనె నీళ్ళు తాగేసేసి మధ్యాహ్న పూట భోజనం చేసేసేయండి. వేడివేడిగా అన్నం పెట్టుకోండి. అన్నం 70%, కూర 30% ఉండాలి ఇట్లాంటప్పుడు. ఎందుకంటే ఉడికిన ఆహారం, అన్నం అనేది ఒక్కసారే తింటాం కాబట్టి ఇప్పుడు లంచ్ ఇట్లా తీసేసుకోవాలి. ఇక ముఖ్యంగా ఉడికిన ఆహారం ఇదే కాబట్టి మీరు కొద్దిగా ఇరిటేషన్ ఎక్కువ రాకుండా ఉండాలంటే ఉప్పు నూనెలు ఎంత తగ్గించి చప్పగా చేసుకుని అలా తినగలిగితే ఇరిటేషన్ ఎక్కువ ఉండదు, దగ్గు తగ్గుతుంది అన్నమాట. ఉప్పు నూనెలు మసాలాలు పడ్డ కూరలు తిన్నారంటే ఇంకెక్కువ ఇబ్బంది ఎక్కువ పడాలి మీరు. అలా లంచ్లో అన్నము కూర పెట్టుకుని కొంచెం కప్పు పెరుగు వాడుకుని భోజనం ముగించండి. అన్నం సరిపడా ఫుల్గా తీసుకోండి. అట్లా సాయంకాలం మళ్ళీ తేనె నీళ్ళు తాగి ఉండండి. ఈవినింగ్ 5-6 ఒకసారి తాగండి, నైట్ 8కి తాగండి, మరీ లేట్ అయితే 10-11 ఇంకోసారి తాగండి. అట్లా 2 సార్లు అన్న తేనె నీళ్ళు తాగి ఉండండి. ఉదయం తేనె నీళ్ళు, సాయంకాలం తేనె నీళ్ళు, మధ్యాహ్నం మాత్రం భోజనం. ఇలా ఉంటే ఏమవుతుందంటే మీరు ఒక్కసారే భోజనం చేస్తున్నారు కాబట్టి మీరు తిన్న భోజనాన్ని అరిగించడానికి 6 hours పడుతుంది. మ్యాక్సిమం 6 hours, 5 to 6 యాక్చువల్గా. ఈ 6 hours తర్వాత నుంచి ఇంకా 18 గంటలు మీ జీర్ణకోశం పనిచేయకుండా విశ్రాంతిలోకి వెళ్ళిపోతుంది. ఈ 18 గంటల సమయాన్ని మీ బాడీ రిపేరు క్లీనింగ్కి వాడుకుంటుంది. అంచేత ఇన్ఫెక్షన్ తగ్గించడానికి లంగ్స్ దగ్గరికి మెకానిజం అంతా వెళ్ళి
ఫైటింగ్ చేయటం, అక్కడ ఉండే శ్లేష్మాల్ని పైకి తీసుకురావటం, కఫ రూపంలో బయటకు పోయేటట్టు చేయటం, నిద్రపోయేటప్పుడు దగ్గు రాకుండా మీకు హెల్ప్ చేయటం, ఇదంతా త్వరగా తగ్గటానికి భలే మార్గాలు అన్నమాట. అదే మీరు 3 పూట్ల ఆహారం తినేవారు తెలియక బ్రాంకైటిస్ ఉన్నప్పుడు, మీరు తిన్న ఆహారాన్ని అరిగించుకోవడానికే సరిపోతుంది 24 అవర్స్. అందుకని మనం అట్లటి అలవాటు మానిపించి మీరు 3 పూట్ల ఆహారం తిని మందు వేసుకున్నారు. ఇప్పుడు అసలు ఆహారం మానేయటమే మందు, ఇంకా వేరే మందు అక్కర్లేదు. మనకి ఈ బ్రాంకైటిస్ ఇన్ఫెక్షన్ వచ్చినప్పుడు ఫాస్టింగ్లో ఉన్నప్పుడు 24 గంటలు రిపేర్ జరుగుతుంది, 24 గంటలు అక్కడ క్లీనింగ్ జరుగుతుంది శ్లేష్మాలు. అంచేత రిపేరు క్లీనింగ్ చాలా చురుగ్గా జరుగుతాయి ఫాస్టింగ్లో. 24 అవర్స్ నాన్ స్టాప్ రిపేరు క్లీనింగ్ అని మీరు గుర్తుపెట్టుకోండి. ఒక్కసారి భోజనం చేసినప్పుడు 18 అవర్స్ రిపేరు క్లీనింగ్ జరుగుతుంది. ఇట్లా 5 రోజులు ఉపవాసం తర్వాత 4 రోజుల తర్వాత ఒంటిపూట తిని ఉదయం తేనీళ్ళు రాత్రికి తేనీళ్ళు అట్లా త్రాగి ఉంటారు. ఇలా మీరు 3 డేసో 4 డేసో 5 డేసో ఉండండి. పూర్తిగా దగ్గు తగ్గిపోయి హాయిగా ఉందనుకున్నప్పుడు మామూలు పద్ధతిలోకి వెళ్ళొచ్చు. అక్కడ నుంచి ఇట్లాంటి సమస్య మళ్ళా రాకూడదంటే, సమస్య ఉన్నవారు వచ్చినప్పుడు ఇట్లా చేస్తే మంచిది. సమస్యలు రాకుండా ఉండాలంటే మళ్ళీ ఇన్ఫెక్షన్ రాకుండా రక్షించుకోవడానికి రోజుకు 2 సార్లు ఆహారం మొదలు పెట్టండి. ఉదయం పూట 9, 9:30కి ఏదైనా జ్యూస్ తాగేసి 11, 11:30, 12 లోపు లంచ్ తినేసేసేయండి. ఉడికిన ఆహారం అన్నం కూరలు 11ంటికి తినేసినా మంచిది. మధ్యాహ్నం ఏం తినకండి. సాయంకాలం 4ంటికి ఒక గ్లాస్ చెరుకు రసం, బత్తాయి రసం, కమలా జ్యూస్ లాంటివి తాగండి. 5 to 6 మొలకెత్తిన విత్తనాలు, పండ్లు లాంటివి తీసుకోండి. రోజుకు 2 సార్లు ఆహారం తీసుకుంటూ ఉంటే అసలు ఇమ్యూనిటీ 5 రెట్లు, 6 రెట్లు, 7 రెట్లు పెరిగిపోతుంది మీ లోపల ఇప్పుడు దానికంటే. అందుకని ఇన్ఫెక్షన్ రాకుండా రక్షించుకునే వ్యవస్థ తయారవుతుంది. ఎక్కువ సార్లు తింటే శ్లేష్మాలు ఎక్కువ తయారవుతాయి, ఇన్ఫెక్షన్స్ ఎక్కువ వస్తుంటాయి మీకు. అంచేత 2 సార్లకు మారండి. రోజు ఒక 20 నిమిషాలన్నా మీరు ప్రాణాయామం చేయటం ఒక నియమంగా పెట్టుకోండి. ప్రాణాయామం చేసేవారికి బ్రాంకైటిస్ రిపీటెడ్గా వచ్చే ఛాన్సెస్ ఉండవండి. ఇక లంగ్స్లో ఇమ్యూనిటీ బాగా పెరుగుతుంది, శ్లేష్మాలు ఎప్పుడెప్పుడు ఆవిరైపోతాయి, పొడి వాతావరణం మంచిగా ఉంటుంది కాబట్టి ఇన్ఫెక్షన్స్ రాకుండా రక్షణ వ్యవస్థ బాగా పెరుగుతుంది ప్రాణాయామం ద్వారా లంగ్స్లో. అంచేత రెగ్యులర్ ప్రాణాయామం అవసరమైతే 2 సార్లు చేయటం, ఈవినింగ్ కూడా ఇంకొకసారి, ఎంత మంచి అలవాటే. అసలు మీరు సంవత్సరంలో ఒక్కసారి కూడా మళ్ళీ బ్రాంకైటిస్ ఇన్ఫెక్షన్కి సీజన్ మారినా ఊరు మారినా మీరు గురి అవ్వరు. అంత మంచి మేలు ఈ అలవాట్లు చేస్తాయి. కాబట్టి మంచి అలవాట్లను ప్రారంభించడానికి పెట్టుబడి అక్కర్లేదు, మనసుంటే చాలు, ఇష్టం ఉంటే చాలు, సుఖంగా బ్రతకాలని మీకు కోరికుంటే చాలు. మరి ఈ మాత్రమన్నా కాస్త ఆలోచించలేరా? ఇన్నాళ్ళు మందుకు ఛాన్స్ ఇచ్చారు, ఇన్నాళ్ళు డాక్టర్కి ఛాన్స్ ఇచ్చారు, ఇప్పుడు మంచి అలవాట్లకు ఛాన్స్ ఇచ్చి చూడండి, డిఫరెన్స్ గమనించండి. డాక్టర్ తప్పు కాదు, మందు తప్పు కాదు. మంచి అలవాట్లు ఎంత మేలు చేస్తాయో మీకు తెలిస్తే మీరు జీవితంలో అనేక మంచి అలవాట్లకి ప్రాక్టీస్ చేయడానికి ఇది ఒక అడుగులాగా ప్రారంభించి చూడండి అని విజ్ఞప్తి చేస్తూ నమస్కారం.